18 นาฬิกา 10 นาที ไปเถิง 19 นาฬิกาก็พัก หลังจากนั้นก็ไปจัดแหมกำนึ่งในช่วงตี้สองของรายก๋าน ก็คือ 19 นาฬิกา หรือว่า 7 โมง 30 นาทีเป๋นต้นนะ ไปจ๋นเถิง 20 นาฬิกา หรือว่า 8 โมงก็ออกจากรายก๋าน ก็ทั้งวันพัดทั้งวันศุกร์ ช่วงนี้ก็เฮาก็ฮู้กั๋นดีว่า ก๋านจัดรายก๋านอาจจะมีปัญหา มีอุปสรรค เนื่องด้วยมีงาน งานหยังก็หลังจากออกพรรษา เฮาก็มีงานกฐินกั๋น มีงานทอดกฐิน มีงานตานต้นเงิน งานสลาก แต่ส่วนใหญ่ต๋อนนี้ก็คงเป๋นช่วงของหน้ากฐิน เพราะแต่ละวัดในอำเภอเวียงป่าเป้าก็จะมีตานกั๋นหลายตี้หลายแห่ง อย่างวัดสมณะก็มี จะมีในวันตี้ 9 พฤศจิกาเน่อ วันตี้ 8 วันนี้ก็มีตี้วัดหนองบัว ซึ่งเป๋นวัดของหลวงป้อพระครูอดิศัย ธัมโมภาส ก็ได้แล้วไปในวันนี้ คือวันตี้ 24 แล้วจะมีแหมกำก็วันตี้ 3 จะมีงานทอดกฐินของวัดป่าแงะ หรือวัดครูบาสมานชานวโร แล้วก็มีแหมตี้นึ่งกิ๋นข้าวตอนแล้ว ตานต้นเงินตี้วัดบ้านสา ซึ่งอยู่ในตำบลแม่เจดีย์เน่อ แล้วก็วันตี้ 26 เนี่ย วัดป่าลงเจ เปิ้นก็จะมีงานทอดกฐินในวันตี้ 27 แต่วันตี้ 26 เปิ้นได้นิมนต์คณะสงฆ์ไปสมโภช รวมทั้งวัดสมณะและวัดอื่นๆ ในตำบลนี้ วัดสมณะเปิ้นนิมนต์หมด ก็จะได้นิมนต์เอาตุ๊เจ้าไปตึงหมด ไปสวดหื้อเปิ้น เป๋นงานตี้ยิ่งใหญ่ แล้วก็วันตี้ 3 ของวัดบ้านสากับวัดป่าแงะเนาะ วัดป่าแงะและวัดบ้านสา และไปแหมวันตี้ 8 จะมี วันตี้ 31 เดือนนี้ก็มีวัดก๋าง วัดก๋างจะมีในวันตี้ 31 ตุลาคม และวันตี้ 3 วัดป่าแงะกับวัดบ้านสา และหลังจากนั้นไปวันตี้ 8 เวลาบ่ายโมงหรือว่าบ่ายไปแล้ว ตี้วัดแม่ขจาร วัดแม่ขจารเปิ้นจะมีงานกฐินสามัคคี วันตี้ 9 มีตี้วันเสาร์ตี้ 9 มีตี้วัดสมณะเน่อ แล้ววันตี้ 10 มีวัดนันทาเทวานิมิตของครูบาอินปั๋น และวัดหลวงราชเจริญธรรม นะ ตี้ฮู้มา อันนี้ก็คืองานตี้จะเกิดขึ้นสำหรับคณะสงฆ์ในตำบลนี้ ก็คืองานตานกฐินกั๋น งานกฐินนี่ก็ต้องทำความเข้าใจ๋กับคณะศรัทธาญาติโยม บางผู้บางท่านจะถามก่อนแล้วว่า ตานกฐินปี๋นี้ได้เงินเต้าใด ส่วนมากเข้าใจ๋ว่าก๋านตานกฐินคือก๋านตานเงิน ความจริงแล้วผิดจากตี้พุทธเจ้าเปิ้นได้ตรัสไว้ ตานกฐินก็คือก๋านถวายผ้าแก่พระผู้ตี้มีจีวรอันคร่ำคร่า หรือมีจีวรเก่าปุ๊ดๆ ขาดๆ เปิ้นก็จะทำจีวรถวายแก่พระภิกษุรูปนั้น ซึ่งในยุคปัจจุบันนี้เปิ้นก็เอาเจ้าอาวาสเป๋นเก๋ณฑ์เนาะ นิมนต์เจ้าอาวาสเป๋นคนฮับ ซึ่งมีรายละเอียด อาตมาภาพเกยเอามาออกหลายครั้ง เกยมาอู้หลายเตื้อ เพื่อทำความเข้าใจ๋ แต่ส่วนใหญ่จะไปมุ่งตี้ว่าได้ปัจจัยเต้าใดนะ ได้นักกาว่าได้น้อย ได้บ่ได้คำนึงถึงว่าความจริงคือความสำคัญก็มีแค่ผ้าสามผืน ผ้าไตร ผ้าจีวร แล้วก็ผ้าสบงตี้นุ่ง ผ้าจีวรตี้เอาครอง ผ้าสังฆาฏิเอาไว้พาดบ่า หรือเวลาหนาวก็สามารถเอาคลี่ห่มได้ หรือ เอาพับเป๋นหมอนก็ได้ อี้นะ ต๋ามพระธรรมวินัยเปิ้นหื้อแต๊ๆ เปิ้นหื้อมีแค่สามผืน แต่จะต่อมาก็มีเป๋นช่วง เป๋นช่วง เป๋นจังหวะ เป๋นขั้นต๋อน เช่น มีผ้าอังสะเนี่ย หรือผ้าซับเหงื่อตังในนี่นะ หรือผ้าอาบน้ำฝนจะเนี่ย ก็เริ่มมาทีหลังหมด อันนี้ก็คือเกี่ยวกับก๋านงานกฐิน ซึ่งรายละเอียดมันมีนัก ถ้าเยียะผิดก็บ่เป๋นกฐินเนาะ นะ ตุ๊เจ้าตี้จะครองเนี่ย เปิ้นบ่หื้อไปขอ นะ บ่หื้อไปขอเอาคนเดียว ไปบอกญาติโยม เออ โยม มาทอดกฐินหื้ออาตมากำเน่อ วัดอาตมาบ่มีกฐินนี่นะ ใจ้บ่ได้ละ กฐินนั่นจะเดาะทันที แต่ถ้าเปิ้นบอก แต่เปิ้นบ่ครอง เปิ้นบ่เอาผ้า เปิ้นบ่ได้นุ่งผ้า บ่ได้เป๋นผู้นุ่งผ้าผืนนั้น บ่เป๋นหยัง หื้อต๋นอื่นครองได้นะ มันก็บ่เป๋นหยัง เพราะในวินัยจริงๆ เปิ้นบ่ได้เจาะจงเอาพระเจ้าอาวาสแม้ต๋นเดียว เปิ้นว่าแล้วแต่ว่าความพิจารณาความหันชอบของคณะสงฆ์วัดนั้นๆ จะเหมาะจะควรแก่ใผ แต่เปิ้นก็เอาตุ๊เจ้าอาวาสต๋นนั้นน่ะ ต๋นนั้นน่ะ เป๋นผู้ครอง เพราะเปิ้นเป๋นฮู้ เปิ้นมีความเข้าใจ๋ใน เปิ้นฮ้องว่า เกี่ยวกับกิจควรทำ ในหน้าตี้ของผู้ควรฮู้ควรทำ ว่าบุพกิจบุพกร หรือว่าก๋านพิธีทำจีวร ก๋านฮักษาจีวรควรปฏิบัติอย่างใด มันก็มีพิธีขั้นต๋อน ซึ่งกฐินนั้นต้องเสร็จ ต้องทำในอุโบสถ เสร็จแล้วพระสงฆ์เปิ้นก็จะมาทำพิธีกั๋นในโบสถ์ แต่ละวัด แต่ละวัดนี่นะ เหตุนั้นก็อู้เป๋นคร่าวๆ เปื้ออี่ป้ออี่แม่จะได้เข้าใจ๋ และทำความเข้าใจ๋ จะล่วงไปโดยรายละเอียด คงเวลาคงบ่ปอเนาะ แต่เวลาขณะนี้ผ่อไปผ่อมามันก็ย่างเข้านาทีตี้ 40 พอดี ก็ขอเจิญอี่ป้ออี่แม่ตี้ดูรายก๋านอยู่จะโทรเข้ามาอู้มาจ๋าก็ขอเจิญเน่อ ขณะนี้เวลาได้ก๋ำหนดไว้พอดีก็คือจะฮับโทรศัพท์ในเวลา 7 โมง 40 ขึ้นไป 40 50 ประมาณ 20 10 8 19 กว่านาทีเนาะ ตี้จะได้อู้ได้จ๋ากับทุกคนทุกท่าน ก๋านจัดรายก๋านนั้น เฮาจะอู้อย่างเดียว บ่ปล่อยหื้ออี่ป้ออี่แม่ได้โทรมาอู้มาจ๋า มันก็ขาดหยังไปสักอย่าง แก่ทุกครั้งเมื่อจัดรายก๋านก็มีป้ออุ๊ยแม่อุ๊ย ปี้ป้าน้าอาได้โทรมาอู้มาจ๋าตวย อาตมาภาพยินดีเป๋นอย่างยิ่ง เอาละ สายแรกในวันนี้ เป๋นของแม่อุ๊ยเก่า แม่อุ๊ยเดิม แม่อุ๊ยเฮือนเน่อ หรือแม่หลวงเฮือน บ้านสันต๋อ อำเภอวังเหนือ จังหวัดลำปาง เออ ดีใจ๋ตี้แม่โทรมาเน่อ วันนี้เป๋นจาใดพ่อง ตังปุ้นอากาศหนาวก่อ ยังบ่หนาวเจ้า เออ แล้วรายก๋านนี่ฟังชัดเจนเนาะแม่เนาะ เจ้า ชัดเจนดี เออ เจ้า ดีใจ๋ ดีใจ๋ เจ้า เออ 94 เนาะ ยังติดต๋ามลำตวยอยู่ก็ดีใจ๋ ช่วงนี้ก็สุขภาพดีขึ้นก่อ สุขภาพจะดี เออ กั๋วมันจะหนาวแม่ เออ เดี๋ยวมันจะหนาวแม่ก็ต้องระมัดระวังเน่อ เออ นั่นเต๊อะ เออ เหตุนั้นก็ต้องระมัดระวังเนาะแม่เนาะ ก็ขอดูแลสุขภาพเน่อ สาธุ สาธุ อนุโมทามิ แม่อุ๊ยเฮือนจากบ้านสันต๋อ ต่อไปก็เป๋นแม่อุ๊ยเหมือนกั๋น เป๋นแม่อุ๊ยปั๋น หรือแม่อุ๊ยฮื้อ นะ จากบ้านหยังก่อ บ้านป่าตึงงาม เกือบจะไปแล้วเน่อ เออ เป๋นจาฮือ ฟังอยู่เนาะแม่เนาะ เออ สาธุ วันตี้ 3 คงได้ปะแม่เนาะ ตี้กฐินบ้านป่าแงะเนาะ ขออนุโมทนาสาธุ จะได้บอกศรัทธาไปร่วมกิ๋นร่วมตานตวยกั๋นเนาะแม่เนาะ วันตี้ 3 สมณะ วันตี้ 9 เน่อแม่เน่อ สาธุอนุโมทามิกับแม่อุ๊ยปั๋นเน่อ แม่อุ๊ยปั๋นนี่เปิ้นเป๋นผู้ตี้มีจิตใจ๋ตี้ดีงาม ชอบทำอาหารไปเลี้ยง เปิ้นฮ้องไปตั้งโรงทานนะ คนเฮาสละได้เถิงขนาดนี้ก็ถือได้ว่าเป๋นผู้มีจิตใจ๋ตี้กว้างขวางดีงาม เถิงได้นำข้าวป๋าอาหารตี้ตั๋วเองชอบเยียะชอบทำ เอาไปเลี้ยงป้อแม่ปี้น้องตี้เปิ้นมาร่วมงานแต่ละวัดแต่ละวาเนาะ แหมสายนึ่งเป๋นของแม่อุ๊ยหรือคุณยายเสงี่ยมบ้านโป่งเทวีเนาะ ขอเจริญปอนเน่อแม่เน่อ สาธุ แม่ หยังก่อแม่ แม่สบายดีเนาะ เจ้า สบายดีเจ้า เออ อาจ๋ารย์ดีก่อเจ้า ก็มีไอกระดอกกระแดก คอกๆ แคกๆ มันก็อยู่ตี้อากาศแม่เอ้ย มันเปลี่ยนเนาะแม่เนาะ เมื่อวันก็ฮ้อน เมื่อคืนก็หนาว เดี๋ยวมันจะหนาวไปเถิงปานใดบ่ฮู้นี่ เออ ปี๋นี้สลากก่อเจ้า มี บ่มีแม่ ตานกฐินวันตี้ 9 พฤศจิกาตี้จะเถิงเนี่ยแม่เน่อ ถ้ามีโอกาสก็ขอลองเอิ้นเจิญจวนเนาะ ตรงกั๋นก่อ บ้านโป่งเทวีก็กฐินนะเจ้า วันตี้ 8 ตี้ 9 นั่น โอ้ นั่นตรงกั๋นเหียเนาะ บ่เป๋นหยังเนาะแม่เนาะ ส่งใจ๋ โยมว่าจะไปนะ เออ มาถามขอทาน บ่ได้ไปสักกำ ไว้ปี๋หน้าก่อน เออ ปี๋หน้าบ่เป๋นหยังแม่ มันจะมีปี๋เดียวเนาะ ขออนุโมทนากับแม่เน่อ สาธุ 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 อนุโมทามิ อันนี้บ้านโป่งเทวี บ้านของท่านเจ้าคณะตำบลบ้านโป่งเทวี บ่าเดี่ยวนี้คณะสงฆ์เฮาแยกเนาะ แต่ก่อนเปิ้นรวมกับตำบลป่างิ้ว แต่ต๋อนนี้เปิ้นได้แยกเอาไปแหมตำบล ก็มีวัดโป่งเทวีเป๋นเจ้าคณะตำบล จะว่าใหม่ก็บ่ใจ้ เจ้า ถือว่าเก่า แต่ว่าเปิ้นแยกมาก็ยังมาฮัก มาเป๋นเจ้าคณะตำบลบ้านโป่ง ก็มีอยู่วัดป่าเหมือด วัดเวียงมน วัดเฟยไฮ แล้ววัดตุ้งเศรษฐี วัดบ้านโป่ง วัดลังกา เนี่ย ส่วนวัดตุ้งเศรษฐียังเป๋นวัดเตื้อ เนี่ย เปิ้นก็ถ้าเสร็จแล้วก็เป๋นวัดแล้วเนาะ แบ่งห้าวัดได้หนึ่งตำบล ห้าวัดขึ้นไปแบ่งได้แหมตำบล ปัจจุบันตำบลคณะสงฆ์มีอยู่แปดตำบล ตำบลศรัทธาจาวบ้านของตังราชก๋านมีอยู่ห้าตำบลนะ ตี้ห้าตำบลก็คือตำบลใต้สุด ตำบลแม่เจดีย์ใหม่ แล้วก็ต่อไปตำบลแม่เจดีย์ ตำบลหยังก่อ เวียงก๋านหลง สาธุเน่อป้อเน่อ อันนี้เป๋นของป้อสมควร โอ้ ดีละ ดีละ เสียงดังตึงสถาน โอ้ ดีใจ๋ ดีใจ๋ เออ ม่วนเนาะป้อเนาะ เออ เออ วันนี้ม่วน เออ เปิดได้หมดเนาะ 94 ก็ได้เนาะป้อเนาะ เออ ดีละ ดีละ เออ ขออนุโมทนาเนาะ เออ ดีละ มันก็อั้นก่อป้อ เดี๋ยวก็ดี เดี๋ยวก็ฮ้าย ร่างก๋ายคนเฮาเนาะ เออ มันต้องระมัดระวังหื้อนัก ก๋านย่างก๋านเดิน เข้าห้องน้ำ ออกห้องน้ำ ได้ยิน เออ นั่น แมวมึงยังบ่หนีกูเนี่ย บอกมันเนี่ยป้อเน่อ กูเป๋นคน กู เออ สาธุ สาธุ อันนี้ป้อสมควร อู้เถิงตำบลเนาะ มีตำบลเวียงก๋านหลง และตำบลบ้านป่างิ้ว มันมีห้าตำบล บ้านโป่งเนาะ ตำบลเวียง ตำบลสันสลี เออ บ่ใจ้ แล้วก็ หนึ่ง สอง สาม สี่ ห้า หก เจ็ด ตังนอกมีเจ็ด ตังนอกมีเจ็ด ตังในมีแปด ขอสุมาเต๊อะ คณะศรัทธาญาติโยม เดี๋ยวนี้มีห้าเนาะ ตำบลคณะสงฆ์ ต๋อนนี้มีแปดแล้วเนาะ ล้ำตำบลคณะของจาวบ้านไปหนึ่งตำบลละ เพราะว่าเวียงสันสลี เฮาแยกตำบลใต้เนาะ เวียงสันสลีนี่เฮาเพิ่งแยก เวียงก็แยก สันสลีก็แยกไปแหมห้าวัด อันนี้ก็คือตำบลคณะสงฆ์มีอยู่แปดตำบล แล้วก็ตำบลจาวบ้านมีเจ็ดตำบล ก็คงจะเป๋นตี้ฮับฮู้ฮับทราบ ก๋านแยกต๋ำบลก็ง่ายแก่ก๋านปกครองนะ ในก๋านดูแลซึ่งกั๋นและกั๋น เป๋นเจ้าอาวาสก็ดูแลเฉพาะวัดของตั๋วเก่า วัดใผวัดมัน แต่ถ้าเป๋นเจ้าคณะต๋ำบลก็ต้องใหญ่ไปแหมน้อย ผ่อวัดตั๋วเก่าบ่ปอก็ต้องไปยื้อไปเยี่ยมวัดนั่นวัดนี่ในต๋ำบลของตั๋วเอง แหมเบอร์นึ่งลงท้ายโดย 880 บ่ฮู้มาจากไหนเนาะ 088 ลงท้ายโดย 880 ขอเจริญปอนเน่อ อันนี้เบอร์ของใผ ฮะ แม่อุ๊ยติ๊บแหมหม้อ มีกี่เบอร์ เออ เบอร์เปิ้นงามเฮ้ย เบอร์นี้นะแม่นะ 088 ลงท้ายด้วย 880 นี่นะ โอ้ เบอร์งาม เบอร์งาม แม่สบายดีเนาะ แม่อุ๊ยติ๊บเนาะ สบายดีเจ้า มากาดก้าวันนี้ไปก่อ ตึงวันนะเจ้า เออ มีหยังพ่องบ่ฮู้ ต๋อนนี้บ่ได้ไปจัดเมินแล้ว ผักกาดผักหยัง เออ ผักกาดเหมือนเดิมนะแม่เนาะ ปลูกต๋ามผักต๋ามฤดูกาลเนาะแม่เนาะ เป๋นผักตี้ปลอดจากสารเน่อ ใผอยู่ตังใต้ตังเหนือ สดไปแอ่วก็ได้ วันนักตี้สุดก็คือวันก๋านเนาะแม่เนาะ เปิ้นจะเปิดเป๋นตลาดใหญ่ตรงวันก๋าน มีสะปะสะเปด เออ ถ้าของจากแม่อุ๊ยติ๊บนี่ฮับประกั๋นบ่มียาสักน้อยอะเนาะแม่อุ๊ยเนาะ ปลูกโดยธรรมชาติ ปุ๋ยธรรมชาติ เออ ดีละแม่ ขอยินดี แล้วก็หื้อแม่ได้มีก๋ำลังใจ๋เน่อแม่เน่อ ได้ก๊าได้ขาย มันจะได้บ่เหงาเนาะแม่เนาะ ได้ไปกาดไปลีพ่อง ไปอู้กับคนนั่นคนนี่ เอาหายเมื่อยหายไข้ บ่ฮู้ว่าวัดแม่มีกฐินก่อนั่น มีเนาะ เออ เปิ้นจะตานวันใดบ่ฮู้ จะตานหยังแม่ ตานต้นเงินเนาะกะ อ๋อ อันกะ อันนี้ก็จะตานไอ้กฐินวันตี้ 9 เน่อ ขอบอกอันบอกกับแม่อุ๊ยติ๊บ บอกต่อๆ กั๋นเน่อ ถ้ามาได้ก็ยินดีเนาะแม่เนาะ มาร่วมบุญร่วมกุศลตวยกั๋น ขออนุโมทนาสาธุกับแม่อุ๊ยติ๊บตี้โทรมาอู้มาจ๋าตวย ขอหื้ออยู่ดีมีสุขเน่อแม่อุ๊ยเน่อ สาธุ สาธุ อันนี้เปิ้นบอกว่าเป๋นแม่อุ๊ยตี้ทันสมัย เออ เบอร์เปิ้นมี 550 อย่างนี้นะ อาตมาจ๋ำได้ จ๋ำบ่ผิดกั๋นเนาะ 550 เบอร์นึ่ง แล้วก็ 880 เนี่ย จะจ๋ำละ ได้เก็บไว้ เปิ้นว่าเบอร์โทรอันนี้บ่ได้นะ เปิ้นว่านะ ตี้เฮาเก็บไว้ก็กั๋วว่าเปิ้นบ่ใจ๊ก็มี เหตุนั้นก๋านใจ๊โทรศัพท์นี่เนาะ มันก็ดีไปอย่าง มันทำหื้อก๋านติดต่อปะกับผู้คนได้ง่ายนะ บ่าเดี่ยวนี้แม้แต่เรื่องกิจนิมนต์ ก็บ่ใจ้ว่ามักง่ายกั๋นเนาะ ก๋านเดินทางบางครั้งมันก็ต้องเสียก๋าน้ำมูกน้ำมัน แต่บางคนมันก็บ่แล้วใจ๋ ถ้ามันได้มานิมนต์ด้วยตนเองเนี่ย จะสบายใจ๋ แต่ถ้านิมนต์โทรศัพท์เนี่ย มันบ่แล้วใจ๋ เปิ้นก็ยังกึ๊ด แต่ว่าอย่างใดก็ได้สำหรับอาตมาภาพ อย่างเช่นอยู่ไก๋เนาะ เออ ขอนิมนต์มีงานนั่นงานนี่เน่อ มันก็ต้องอาศัยโทรศัพท์นี่แหละบอกกั๋น เพราะว่ามันเป๋นยุคใหม่ ยุคดิจิตอล ดิจิตอลนี่เนาะ แล้วต่อไปจะมีหยังเกิดขึ้นใหม่ๆ หัวเนาะ อย่างต่างๆ ตี้เฮาบ่เกยฮู้เกยหัน มันก็เกิดขึ้นในยุคนี้สมัยนี้ เอาสังเกตผ่อเต๊อะนะ แม้แต่รถ แม้แต่ลา แต่ก่อนนี่เจ้าอั้นอย่างอี้นะ บ่าเดี่ยวนี้เริ่มมีรถไฟฟ้า ต่อไปรถพลังแสงอาทิตย์ก็จะเริ่มมีละ บ่ต้องใจ๊น้ำมันก็ได้ เพราะน้ำมันมันจะหมดไปจากโลก ประเทศไทยเฮามีปะโละ แต่เปิ้นก่ำลังขุด แต่เปิ้นเอาไปเยียะจาใดบ่ฮู้ เข้ามาขายหื้อประเทศเฮานี่แปง น้ำมันสินก็แปง น้ำมันหยังก็แปงหมด แต่ก่อนนี่ 500 นี่เป๋นจัดหลายวัน บ่าเดี่ยว 500 วัน 2 วันก็หมดอะ เพราะว่ามันก้าใจ๊จ่าย ก้าขนส่งตวยเนาะ ตึงขนส่งใส่รถมา มันก็ลำบากอยู่ ท่านสาธุชนตังหลาย ฉะนั้นก็ขอหื้อหมู่เฮาก็ต้องหาวิธีก๋านเปื้อจะหื้ออยู่รอด หื้อมีความเป๋นอยู่ตันกับเหตุก๋ารณ์ กับก๋าลและเวลาตี้มันมีอยู่ในขณะนี้ แต่ก่อนเฮาอาจจะหันอะหยังบางอย่างตี้น่าจะอนุรักษ์ไว้ แต่ว่ามันมาใจ๊ในยุคปัจจุบันบ่ค่อยได้นะ เพราะมันหยัง มันมีก๋านเปลี่ยนแปลง และจิตใจ๋ของคนเฮาในยุคปัจจุบันนี้ก็ ตี้จะหันใจ๋คนอื่นน่ะ มันบ่ค่อยมีแล้ว เริ่มหันแก่ต๋นแก่ตั๋วกั๋นนักขึ้น บ่ฮู้จักศีลธรรม อะหยังตี้มันบ่เกยมี ป้อแม่ก็หันข่าวอยู่เนาะ ฆ่ากั๋น บุบตี๋กั๋น สรุปแล้วเฮามีปัจจัยภายนอกตี้มันทำหื้อเป๋นจาอั้น ภัยจากก๋านกิ๋นยา ยาบ้า บ่ใจ้ยาม่า สมัยก่อนเป๋นยาบ้า กิ๋นแล้วก็บ่ฮู้จักฮัก ว่าผิดชอบชั่วดี บางคนเถิงกับทำลายชีวิตของบุคคลอื่น เหมือนผักเหมือนป๋า ทำลายชีวิตของบุคคลอื่น เหมือนกับว่าตั๋วเองเนี่ยนะ เยียะได้ทำได้ น่าดีใจ๋ว่าโลกนี้มันก็มีสิ่งตี้จะทำหื้อคนเหล่านั้นต้องประสบก็คือความตุ๊กข์ เพราะก๋านทำบ่ดีนี่คือก๋านทำอกุศล เป๋นบาป ทำหื้อเกิด ทุกอย่างพระพุทธเจ้าเปิ้นสอนว่ามันมีเหตุและมันจึงมีผล อย่างเฮาจะนับถือพระพุทธศาสนาตี้อาตมาภาพได้นำมาตะกี้น่ะ บ่ใจ้อยู่ตี้เฉยๆ อธิษฐานเฉยๆ ไหว้พระเฉยๆ เฮาบ่ได้ลงมือหยัง มันก็บ่มีผลหยังบังเกิด ก๋านนับถือต้องประพฤติปฏิบัติต๋าม ผลมันเถิงจะเกิดต๋ามนั้น ทำอย่างใดได้อย่างอั้น อันนี้เป๋นของตี้บ่สามารถตี้จะเปลี่ยนแปลงได้ มันต้องมีเหตุ มีผล มีปัจจัย คำสอนของพุทธเจ้ามีเหตุ และเปิ้นบอกหื้อทำอย่างอั้นเน่อ ทำอย่างอี้เน่อ ก็เป๋นอย่างอั้นจริงๆ คนทำบ่ดีอย่างอั้น บ่ทำบ่ดีอย่างอี้ ผลจะออกมาอย่างอั้นอย่างอี้ ก็เป๋นจริงต๋ามนั้น ซึ่งปัจจุบันนี้บ้านเฮาเมืองเฮาก็เริ่มจะมีปัญหาหลายด้าน บางทีเฮาไปหลงในรูปวัตด้านวัตถุเกินไป บ่ได้มาเอาหลักคำสอนของพุทธเจ้า มาศึกษา มาประพฤติปฏิบัติ เปิ้นว่าจาใดก็เจื้อ โดยเฉพาะบางพระสงฆ์องค์เจ้า ถือว่าบางองค์บางท่านก็สอนแบบผิดๆ ก็มี เหตุนั้นจะผิดจะถูกจาใดมันอยู่ตี้ตั๋วของท่านของทุกคนเนาะ ตี้จะ กำสอนนี่ถูกก็ว่าบ่ถูก ดีก็ว่าบ่ดี เฮามีสิทธิ์ตี้จะกึ๊ดและตัดสินใจ๋ด้วยตนเอง อย่างอี่ป้ออี่แม่ได้ฟังธรรมะตึงวันตึงวันเนี่ย หลายต๋นหลายองค์ก็ออกมาอู้ ก็ล้วนแล้วแต่นำเอาสิ่งตี้เป๋นประโยชน์และความถูกต้อง สิ่งใดตี้บ่ถูกต้องก็คงบ่มีใผตี้จะมาอู้มาจ๋า เหตุนั้นสิ่งตี้ถูกต้องก็คือธรรมะตี้ท่านได้ยินได้ฟังไป ขอหื้อมันเป๋นประโยชน์ อย่าฟังเฉยๆ หรืออย่าเสียเวลาฟังโดยตี้บ่ได้หยังขึ้นมา แต่ละวันอย่าฟังเพื่อความสนุก หื้อฟังเอาสาระเอาประโยชน์ อย่างอาตมามาอู้เนี่ย ใค่หื้ออี่ป้ออี่แม่ยึดเอาหลักของคำสอนของพุทธเจ้า แล้วก็นับถือพระพุทธเจ้า เอาเป๋นสรณะเป๋นตี้ปึ้ง เอา บ่ต้องไปอย่างอื่นน่ะนะ ต้นไม้ต้นตอกกา ผีหั้นผีนี่กา ก็ขอหื้อลดละเลิก เพราะตี้ปึ้งเหล่านั้นมันบ่สามารถตี้จะทำหื้อเฮาได้หลุดป๊นได้ ตี้คนตื่นธรรมก่ำลัง ตึงวันนี้ก็เป๋นตี้ฮือฮาเนาะ ถ้าใผมีเฟซมีไลน์ก็คงจะหันเนาะ ในเฟซปะเลอะ แกก็อู้ถูกต้องนะ แต่กำอู้บ่ได้ กำใจ๊สรรพนามตั๋วเองบ่ได้ ค่อนข้างจะฟังแล้วบ่ใค่ม่วน กูกับมึงนี่นะ ดี ถ้าว่ามีคนถามว่า กูอยากจะถามมึง อี้เนาะ บ่ฮู้จะเป๋นหยังเนาะ เหตุนั้นจาใดก็ดี ก็หมู่เฮาฟังได้เอาตี้เป๋นสาระก็แล้วกั๋นเนาะ อันใดตี้เป๋นประโยชน์ฟัง อันตี้มันดีมันงาม อันตี้มันถูกต้องก็เอามากึ๊ดพิจารณา แล้วก็สอนตั๋วเก่า หื้อตั๋วเก่าได้ฮับฮู้ความเป๋นจริงความถูกต้อง เมื่อเฮาฮู้หรือหันจริงต๋ามตี้เฮาได้ประพฤติปฏิบัติ อันนั้นก็จะเป๋นตี้ปึ้งอันสูงสุดในชีวิตเฮา เฮาฮู้อยู่แก่ใจ๋ว่าเฮาเกิดมา เฮาก็ต้องมีความเปลี่ยนแปลงไปต๋ามจังหวะและโอกาส ต๋ามธรรมชาติของมนุษย์เฮา ขอหื้อฮู้ได้ว่าเกิดมาต้องมีกำว่าต๋ายเป๋นของกู้กั๋น และสิ่งตี้จะตวยมาก็คือความแก่ความเจ็บ แน่นอน ยังได้ยินข่าวมาตะกี้เนาะ ว่าจะเป๋นเรื่องจริงบ่จริงบ่ฮู้ และก็ขอฟังไว้บ่ดายเน่อ ท่านพระมหาสมชาติตี้เปิ้นชอบเดินดงอะ เหมือนว่าจะเกิดอุบัติเหตุตี้ลำปาง ตกจากหลังคา เปิ้นอาจจะไปทำความสะอาดบนหลังคา อายุเปิ้นก็คงจะนักเนาะ ด้วยความพลั้งพลาด ฮู้สึกว่าจะตกลงจากหลังคาบาดเจ็บ ก็ต๋อนนี้ก็คงอยู่โรงพยาบาล อันนี้อาตมาบ่ได้กรองเน่อ มีคนส่งมาหื้อพระมหาสมชาติตี้เดินดงบ่อยๆ เปิ้นจะจวนศรัทธาทำนั่นทำนี่ สร้างนั่นสร้างนี่อยู่ตลอด ก็ลองติดต๋ามสอบถามไปตางวัดบรรพตสถิตลำปางปู้นเต๊อะ ใผตี้ฮู้จักก็ลองโทรศัพท์ไป ไปต้องไปถามก็ ขอหื้อต้านหายไวๆ หายเร็วๆ เนาะ เป๋นพระตี้ชอบสร้างคุณประโยชน์หลายๆ อย่าง หื้อเกิดขึ้นกับป้อแม่ปี้น้องตี้เปิ้นได้ไปฮู้จักมักคุ้น ได้ไปมาตลอดเถิง แม้แต่โรงเรียนเปิ้นก็พยายามจ้วยเหลืออยู่ตลอด ก็หวังว่าบุญกุศลตี้ต้านได้ทำไว้ คงหื้อต้านได้หายเร็วๆ อันนี้ก็คือข่าวตี้เปิ้นส่งมาหื้ออาตมาตะกี้เนาะ พระมหาสมชาติ บ่จ๋ำฉายาเปิ้น แต่ก็เจอกั๋นบ่อย เป๋นพระตี้มีความ มีสัมมาคารวะ อ่อนน้อมถ่อมตนดี เอาละ เวลาก็คงจะต้องยุติไว้เพียงเต้าอี้ สำหรับวันนี้ปะกั๋นใหม่เนาะ ปะกั๋นใหม่ในวันพรุ่งนี้ คือวันศุกร์ตี้ 25 ตุลาคม พุทธศักราช 2567 ก็ขอยุติไว้เพียงเต้าอี้ เอวังก็มีด้วยประการฉะนี้ ขอเจริญปอน